بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على عبدك وحبيبك محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ އެންމެ އަގުބޮޑު ހަދިޔާއަކީ އިސްލާމް ދީން. އަޅުގަނޑުމެން ދުނިޔޭގަ ކުރާ ކޮންމެ މަސައްކަތެއް، ކުރާ ކޮންމެ ޢަމަލެއް، ބުނާ ކޮންމެ ބަހެއް އަޅުގަނޑުމެން ބިނާކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ލިބޭ ފަދަ ގޮތަކަށް. އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ އެއްޗަކީ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފައިވާ މި އިސްލާމީ ޢަޤީދާ. އަޅުގަނޑުމެން ބުނާ އެއްވެސް ބަހެއް، ކުރާ އެއްވެސް ޢަމަލެއް މި ޢަޤީދާގެ އިމުގެ ތެރެއިން ބޭރުވެގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ސީރިއަސްކޮށް ދައްކާ ވާހަކަތަކާ، އަޅުގަނޑުމެން ސަމާސާއަށް ދައްކާ ވާހަކަތަކާ، އަޅުގަނޑުމެން އުފަލާ މަޖަލާ ކުޅިވަރާ ސަކަރާތުގަ ދައްކާ ވާހަކަތައް ވެސް އަޅުގަނޑުމެން ވިސްނާ ސަމާލުވާން ޖެހޭނެ. މިއިން އެއްވެސް ޙާލަތެއްގަ އަޅުގަނޑުމެން ﷲ ތަޢާލާގެ ޝަރީޢަތުގެ އިން ފަހަނައަޅާ ދާ ފަދަ ވާހަކައެއް ދައްކައިގެން ނުވާނެ. އަޅުގަނޑުމެން ތެރޭގަ މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރެއަށް ބަލާލާފިކަމުގަ ވާނަމަ، އިސްލާމީ ޝަރީޢަތުގެ ކަންކަމާ މެދުގަ ބައެއް މީހުން ސަމާސަޔަށް، ޖޯކަށް، މަލާމާތުގެ ރާގުގަ އަދި އެނޫން ގޮތްގޮތަށް ވެސް ދެކޭ ވާހަކަތައް އަޅުގަނޑުމެން ތެރޭގަ އަޑުއިވެމުން އެބަދޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ތަބޫކު ހަނގުރާމައިގަ އެކަލޭގެފާނާ އެއްކޮށް ނިކުމެވަޑައިގެން އަޞްޙާބުބޭކަލުންގެ ތެރޭގަ އިތުރު ބަޔަކު މުނާފިޤުންގެ ޖަމާޢަތެއް ނިކުން. އަޞްޙާބުބޭކަލުންނަށް އެބައިމީހުން މަލާމާތްކުރި. އެމީހުންގެ ބަހުރުވަ ހުރީ، މުޙައްމަދުގެފާނު ގާތުގަ މިއުޅޭ މީހުންނަކީ ކެއުމުގަ ވަރުގަދަ، ހަނގުރާމައިގެ މައިދާނުގަ ފިނޑި ބައެކޭ. މިފަދަ ބަސްތަކެއް އެމީހުންގެ ދުލުން ބޭރުވެގެން ދިޔަ. އެމީހުންގެ އެއްވުންތަކުގަ އެމީހުން އެމީހުންނާ ދައްކާ ވާހަކައިގެ ތެރޭގަ ދެކެވުނު ވާހަކައެއް ގޮތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހިނދުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބައިމީހުން އެކުރި މަލާމާތާ އެ ފުރައްސާރައިގެ ވާހަކަ އިއްވަވާފަ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَلَئِن سَأَلْتَهُمْ لَيَقُولُنَّ إِنَّمَا كُنَّا نَخُوضُ وَنَلْعَبُ. ކަލޭގެފާނު އެބައިމީހުންނާ ސުވާލު ކުރައްވާފިކަމުގަ ވާނަމަ، އެބައިމީހުން ބުނާނެ ތިމަންމެން ކުޅެ މަޖާކޮށް ސަކަރާތް ޖަހާ ދެއްކި ވާހަކައެކޭ. އެއީ އެއްވެސް ޙާލެއްގަ ތިމަންނަމެން ސީރިއަސްކޮށް ދެއްކި ވާހަކައެއް ނޫނޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ޖަވާބުގަ އަންގަވަނީ، قُلْ أَبِاللَّهِ وَآيَاتِهِ وَرَسُولِهِ كُنْتُمْ تَسْتَهْزِئُونَ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިބާމީހުން މަލާމާތް ކުރާ ކަމުގަ ވަނީ ﷲ އަށާ، އެކަލާނގެ އާޔަތްތަކަށާ، އެކަލާނގެ ރަސޫލާއަށް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑު މި ޙާދިސާއާ މެދު ސަމާލުވާންވީ، އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާހަކައެއް ނުދައްކާ. އެމީހުން އެކަލާނގެ އާޔަތްތަކުގެ ވާހަކައެއް ނުދައްކާ. އަދި އެމީހުން އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވާހަކައެއް ނުދައްކާ. އެހެންނަމަވެސް، އެބައިމީހުންގެ ބަސްތައް ރައްދުވެފަ ހުރި ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގޮތްތައް ހިފަހައްޓާ، އެމީހުންގެ އެތެރެފުށުންނާއި ބޭރުފުށުން އެކަންކަން ތަންފީޒުކޮށް، އެކަލޭގެފާނަށް ލޯބިވެ، އިސްލާމީ ޝިޢާރުތައް އެބައިމީހުން ދިރުވަމުންދިޔަ ބަޔަކަށް އެކުރި މަލާމާތް ކީރިތި ޤުރުއާނުގެ ޞަރީޙު ނައްޞުން ރައްދު ކުރައްވާފަ ވަނީ ﷲ އަށް ކުރި މަލާމާތަކަށް. އަދި އެކަލާނގެ އާޔަތްތަކަށް ކުރި މަލާމާތަކަށް. އަދި އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުރި މަލާމާތަކަށް. މިކަންކަމަކީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކުރަން ޖެހޭނެ ކަންކަން. އަޅުގަނޑުމެންނަށް ކަންކަމުގަ ޢިލްމު ލިބިފަ ނުވާއިރު، މިއީ ދީނީ ގޮތުން ވަކި ކަމަކަށް، ވަކި ގޮތަކަށް އައިސްފަ ކަމެކޭ ބުނީމަ، އެކަންކަމާ ދެކޮޅަށް ވާހަކަ ދައްކާ، އެކަންކަމާ ދެކޮޅަށް އަޅުގަނޑުމެން ޖޯކު ޖަހާ، އެކަންކަމާ ދެކޮޅަށް އަޅުގަނޑުމެން ފުރައްސާރަކޮށް، އަދި ދީނީ ކަންކަމަށް ހޭލުންތެރިވެ، ދީނީ ކަންކަމުގަ އިސްނަގާގެން، ދީނީ ކަންކަން އެބައިމީހުންގެ ބޭރުފުށުންނާ އެތެރެފުށުން އިސްލާމީ ޝިޢާރުތައް ފާޅުކުރާ މީސްތަކުންނަށް މަލާމާތްކުރުން ވެގެން ދާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަށް، އެކަލާނގެ ދީނަށް މަލާމާތްކުރުން ކަމަށް. އެއީ ﷲ އަށް މަލާމާތްކުރުން. އެއީ އެކަލާނގެ އާޔަތްތަކަށް މަލާމާތްކުރުން. އެއީ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މަލާމާތްކުރުން. މިކަންކަމަކީ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނެ ކަންކަން. އެބައިމީހުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޖަމަލު ގާތަށް އައިސް، އެކަލޭގެފާނުގެ އިންނެވި ޖަމަލަށް ކައިރިން އައިސް، އެކަލޭގެފާނުގެ ފައިންޕުޅު ދޮށުގަ އެބައިމީހުން އާދޭސް ކުރަމުން ގެންދިޔަ، ޢުޛުރު ދައްކަމުން ގެންދިޔަ. ތިމަންމެން އެހެން ދެއްކި ވާހަކައެއް ނޫން. ތިމަންމެން ކުޅި މަޖާކޮށް ސަކަރާތް ޖަހަން ދެއްކި ވާހަކައެކޭ. މަޖަލަށް ދެއްކި ވާހަކައެކޭ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ޖަވާބު އަންގަވާފަވަނީ، "لا تعتذروا قد كفرتم بعد إيمانكم." ތިޔަބައިމީހުން ޢުޛުރު ނުދައްކާށޭ. ތިޔަބައިމީހުން ވަނީ ތިޔަބައިމީހުންގެ އީމާންކަމަށް ފަހުގަ ކާފަރުވެފައޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ބަހުރުވަ، އަޅުގަނޑުމެން ދައްކާ ވާހަކަ، އަޅުގަނޑުމެންގެ މުޢާމަލާތު މިއިން އެއްވެސް ކަމެއްގަ، އިސްލާމް ދީނުގެ އެއްވެސް ޝިޢާރަކަށް، އެއްވެސް ކަމަކަށް، އެއްވެސް އަސްލަކަށް، އެއްވެސް ޙަދީޘްފުޅެއްގެ އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެން އިންކާރުކޮށް، އެއިން ކަމަކަށް މަލާމަތްކޮށް، އެއިން ކަމަކީ ދަށު ދަރަޖާގެ ކަމެއްކަމުގަ ހަދާ، އެއީ އާދައިގެ ކަޓުކަމެއްކަމުގަ ހަދާ، ނުވަތަ އެކަންކަމަކީ ވަކި ޒަމާނެއްގަ ބަޔަކު މީހުން އުޅުނު ކަޓު ގޮތެއްކަމުގަ ދެކިއްޖެކަމުގަ ވާނަމަ، ޝައްކެއްނެތް އެއީ އެމީހާގެ ހިތުން އީމާންކަން ބަލިކަށިވެ، އީމާންކަން އެމީހާޔާ ދުރުވެފައިވާ ކަމުގެ އަލާމާތެއް. އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަމު، އަޅުގަނޑުމެން އީމާންކަން ދަސްކޮށްފަވަނީ، އަޅުގަނޑުމެންގެ ކުރީގެ ޝޭޚް މުޙައްމަދު ޖަމީލް ރަޙިމަހުﷲ ވިދާޅުވެފަވާ އީމާންކަމުގެ ތަޢުރީފުގަ، އީމާންކަމަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންކަމާގެން ވަޑައިގެންނެވިހާ ކަންކަން ހިތުގެ އަޑިން ތެދުކޮށް، ކަށަވަރުކޮށް ޤަބޫލުކުރުމެއް. އެހެންވީމަ އެކަލޭގެފާނު ކުރެއްވި ކޮންމެ ޢަމަލެއް، އެކަލޭގެފާނު ވިދާޅުވި ކޮންމެ ބަސްފުޅެއް، އެއީ އަޅުގަނޑުމެން ހިތުގެ އަޑިން ޤަބޫލުކުރަން ޖެހޭނެ ކަންކަން. އަޅުގަނޑުމެން ރުހުނަސް އަދި ނުރުހުނަސް، އެގޮތަށް އަޅުގަނޑުމެން ހިތުގެ އަޑިން ރުހި ޤަބޫލުކޮށްފުމަށްދާންދެން، އަޅުގަނޑުމެން އެއްވެސް މީހަކު ފުރިހަމަ އީމާނަކުން އީމާންވި ކަމުގަ ނުވާނެ. އެހެންވީމަ، ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ބަހާއި ޢަމަލާ ދައްކާ ވާހަކައިގަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް އަޅުގަނޑުމެން އީމާނުގެ އަހުލުވެރިން ގޮތުގަ ދިޔުމަށްޓަކާ މި ކަންކަމަކީ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނެ ކަންތައް. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ އެންމެންނަކީ އެކަލާނގެ ޝަރީޢަތުގެ އިމުގެ ތެރޭގަ އެ ޝަރީޢަތަށް ބާރުދީ، އެ ޝަރީޢަތް ފަތުރާ، އެ ޝަރީޢަތަށް ނަޞްރު ދިނުމަށްޓަކާ، މަސައްކަތް ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.